안녕하세요. 소나무 명주신당의 명주라고 합니다. 잘 부탁드립니다. 선생님 오늘 어떠세요? 기분이 오늘 첫 촬영인데? 생각 없어. 생각이 없어요. 아무 생각이 없어요. 왜 아무 생각이 없으세요? 오늘 뭔가 아침에 좀 일어나셨을 때 뭐 기운이나 뭐 이런 게 좀 아무 느낌도 안 받았어요. 아무 느낌도 안 받았고 네. 그냥 몰라 좀 어지러웠어. 계속 속도 그렇고. 뭔가 오늘 볼 사람들 어지러운 사람들인가? 몰라요 나도. 뭐 피디님이 아시겠지 뭐 내가 아나? 선생님 그 뭐지? 모시는 신령님이 뭔가 여러분 계신데 혹시나 제일 많이 좀 나오시는 신령님이 있으신가요? 대신 할머니. 대신 할머니. 응. 아 보통. 응. 대신 할머니. 뭐 동자, 손녀. 손녀. 응. 할아버지가 보일 때도 있고. 그러시구나. 응, 응. 그래서 제가 오늘 첫 편은 저희가 궁합을 한번 가져와 봤어요. 나 진짜로 얘기하는 건데 네. 혼자야. 그래서 궁합 보는 거 별로 안 좋아해. 아 그래요? 제가 다음부터 좀 피해서 가져올게요. 아니에요 뭐. 제가 궁합을 하나 가져왔는데 응. 궁합 좀 봐주세요. 이 두 분이 응. 어떤 좀 사이인지 한번 봐주세요. 응. 네. 자. (9월 7일) 좋은 공수 부탁드립니다. 대신 할머니 좋은 공수 부탁드립니다. 나오는 대로 해야지. 왜 이렇게 어지러운 거야 지금. 여자가 좀 많이 세요. 세다. 여자가 많이 세. 딱 지금 할머니가 하시는 말 중에 아이고 경호생의 9월하고 7일 남자보다 더 세단 얘기예요. 더 세다. 딱 그렇게 말씀하시거든. 그러니까 이 궁합으로 봤을 때는 나는 궁합으로 보이지가 않아. 아 진짜요? 궁합을 해서 합의가 확 들어섰다는 생각은 안 들어. 안 어울리는 거예요? 굳이 막 그렇게 잘 어울리는 궁합이야 라고 나는 모르겠어. 나는 그렇게는 안 보여. 그래. 둘은 어떤 좀 사람인 거예요? 그러니까 이 남자 이씨 요 사람을 봤을 때는 이 사람은 금전이 없는 사람은 아니거든요. 사주에 금전이 없지는 않아. 네. 금전이 없는 사람은 아닌데 네. 이 사람도 이제 겨울이란 말이야. 생일이 겨울달에 태어났단 말이에요. 네. 그래서 이제 조금 귀찮으심이 좀 있지. 사람이 있다. 근데 우리 경호생은 9월하고 7 여기 여자는 말이거든. 네. 근데 많이 세. 조금 성격. 성격이 조금 직설적인 사람인 거지. 아 직설적이다. 그걸 이제 혹시 이 남자가 받아주긴 하나요? 그런 성격을? 받아주기는 하는데 여기도 네. 독품면은 장난 아니거든. 아 그래요? 뭐 어느 정도로 좀 센 거예요? 그 남자는? 안 건들면 돼. 그냥 자기 어. 하는 일이 있어서 안 건들고 그러면 되거든요. 네네네네. 근데 이제 이 여자가 조금 드세다 그랬잖아 내가. 네네네. 드세기 때문에 자꾸 말이 많아.
기세기 때문에. 자꾸 이러고 있는데 선녀가 말 되게 많아. 말 되게 많대요. 응. 여자친구는 너무 세지. 이성적인 궁합이 그러면은 이들은 있나요? 이성적인 궁합은 내가 이렇게 봤을 때는 궁합이 있든 뭐 없든 네네네. 여기는 결혼을 전개로는 나는 보이진 않거든? 두 분이서. 만약에 결혼 전제하에 만난다고 하신다면은 이혼? 어떤 거요? 이혼. 이혼한다고요? 응, 이혼 수가 조금 많아. 그래요. 결혼하면. 그러면은 지금 그 두 분의 감정이 아예 없어 보이세요, 그러면? 없고 말고 자시고가 뭐가 있냐 딱 이러시거든? 할머님이요? 응. 이 궁합 맞아? 이따 알려드릴게요. 궁합 맞아? 그러면은 만약에 둘이 일적인 면은 좀 어때요? 일은 괜찮아요. 일적인 거는 나쁘지가 않아요. 누구의 기운이 더 좋아요, 선생님? 누구의 기운이 더 좋다, 나쁘다 이렇게 보기보다는 일적인 걸로 만약에 궁합적인 게 있으면은 조금 괜찮아. 근데 이성으로 간다면은 네네네. 조금 아니야. 나는 내가 봤을 적에. 이성은 조금 아니다. 응. 그래요. 그럼 올해 두 분의 기운은 좀 어때요? 지금 기운적으로 봤을 때는 해년에 치고 들어왔을 적에는 남자가 더 괜찮아. 남자가 더 어떤 면이 좀 괜찮아요? 일적인 것도 그렇고 네. 조금 만약에 이 둘이 일적인 걸로 간다고 해도 네. 남자 쪽이 많이 끌어. 끈다. 이끌어줘. 근데 여자 쪽으로 하면 여자가 조금 약해. 해년으로는. 해년 운기로만 봤을 때는. 그러면은 올해는 그분들이 뭔가 이성적인 면이나 일적인 면이나 뭔가 좀 그런 쪽으로 잘 풀릴 수는 있나요? 일은 괜찮다니까. 그 이성적인 면은 그러니까 뭐 각자 이성. 그러니까는 뭐 옆에 누군가 있을 수도 있잖아요. 없어요? 있겠지. 근데 내가 그랬잖아. 방금 피디님한테 계속 말씀드리는 게 이 둘 진짜 궁합 맞아? 그랬잖아. 왜 나는 아닌 걸로 나오거든. 진짜. 그럼 누군지 알려드릴게요. 이분들. 누구? 선생님, 궁합은 아니에요. 그치? 봐봐. 왜 그랬죠? 구라가 아니라, 구라가 아니라 선생님 제가 가져온 이유가 있어요. 가져온 이유가 뭐냐면, 남자분은 이준호고, 여자는 임유나예요. 네, 2PM 출신 이준호랑 소녀시대 유나거든요. 둘이 드라마를 같이 해요. 지금 같이 하고 있어요. 드라마가 어느 정도 잘 되는 걸로 알고 있어요, 제가. 근데 어제 기사에 둘이 사귀는 거 아니냐. 그런 거는 많이 있겠지만은 네. 내가 봤을 때는 이 사귀는 기운으로는 안 보인다니까. 연애 기운으로는 안 보여. 그래서 선생님이 아까부터 저한테 궁합도 아닌데 왜 자꾸 맞아서 그래요? 그래서 깜짝 놀랐어요. 질문을 더 이상 이어갈 수가 없어서 제가 그냥 말씀드린 거예요. 근데 여기는 일적으로 들어가면은 네. 괜찮다 그랬잖아. 내가 일은 진짜 괜찮거든. 네네네. 근데 이게 개인적인 정말 이성 문제로 들어가는 건 둘이 진짜 안 맞거든. 왜 이런 소문이 좀 났을까요? 이분들이 뭔가 좀 뭐 연예인들은 뭐 그렇게 해서 소문이 좀 많이 나잖아. 근데 네. 또 알고 보면은 뭐 아닌 경우도 많고. 네네네. 그렇게 해서 소문 난 거지. 뭐 딱히 내가 봤을 때 둘이 사겨 막 이렇게는 안 보여. 절대 사귀는 궁합이 안 돼. 그러면 이분들 각각의 뭐 다른 사람들이 좀 있을까요? 이성적으로? 이성적으로? 이 남자분은 이성적인 기운이 들어와 있어.
여자가 지금 없다고 해도 네. 그 기운이 들어와 있어. 근데 여자는 안 들어와 있어 아직. 아직 안 들어와 있어. 둘 다 그러면은 결혼을 늦게 할 그거네요. 할 수는 있을까요, 이분들 결혼을? 하지. 하고 말고 그러면 나는 어떡하라고? 그러면 이제 나는 어쩌라고? 해. 이 여자도 네. 잘 될 거야. 원래 잘 되고 있는 사람이기도 하지만은 네. 이 여자 자체가 내가 있잖아 세다 그랬잖아. 네네네. 세기 때문에 결혼은 조금 늦게 가. 지금은 일러. 이분들 아무튼 그 아이돌 출신인데 배우로 와가지고 두 분 다 성공한 케이스거든요. 앞으로 이 배우의 길을 계속 몇 년 동안 좀 유지를 할 수 있을까요? 쭉 가요. 아, 두 분 다. 누가 기운이 그래도 조금 더 좋아요? 둘 다 나쁘지 않다니까. 누가 더 좋아, 누가 더 나빠라고 할 수는 없어. 그래요? 누가 더 좋고 누가 하는 막말로 하는 만큼 가는 거지만은 둘 다 회사는 빵빵하잖아. 그리고 한 번도 둘 다 뭐에 실수라는 게 없잖아. 네네네. 이 사람들 실수 안 해. 그렇구나. 마지막으로 이분들 좀 각각 조심해야 될 점 있나요? 아니요, 없어 딱히. 그냥 뭐. 그냥 이 남자분은 지금 연애 운기는 들어와 있는데 네. 그 짝을 못 찾고 있는 거고. 짝을. 그러니까 막 막말로 여자도 연애 운기는 들어와 있는데 좀 약해. 그게 내년 되면 좀 세질 거야 여자가. 내년에. 근데 지금 서로를 내가 아니야. 역시나 이분들 뭐 건강이나 뭐 일적으로 뭐 좀 조심해야 될 점이 있을까봐 저 한번 여쭤보고요. 여자는 있어요. 어떤? 여자는 조금 몸이 조금 약해. 약하다. 아마 내가 어지럽다고 했으면은 네. 여자일 수도 있어. 빈혈기라고 해야 되나 뭔가. 그러니까 너무 과도하게 일을 안 했으면 좋겠어. 일하면 이 여자 쓰러질 것 같아. 과도하게 안 했으면 좋겠다. 남자는 그런 면에서는 뭐가 너무 자기 관리 미쳤어. 남자요? 그래요. 정말 이거 궁합도 아닌 거 궁합으로 갖고 오고 막 이래 계속. 재밌으셨죠? 제가 첫 편 긴장하신 거 재밌는 거 가지고요. 네, 아주 재밌었어요. 네, 어떠셨어요? 첫 편 찍었는데 뭐 긴장 안 하시는데요? 그냥 내가 원래 하는 스타일대로 해버린 거야. 그래도 저는 할머니님이 좋은 공수를 딱 내리셔서 딱 진짜 거의 뭐 다 맞춘 것 같은데요? 말씀하신 거는? 나는 이 손님한테 자체도 구라를 못 친다니까? 막 이러다가 어이구 씨부랄거 그럴까? 막 이렇게 얘기해. 알겠습니다. 다음에도 네. 좋은 솔직한 점사 부탁드립니다. 네, 알겠습니다. 감사합니다. 감사합니다.